หวัดดีจ้าพี่น้อง หวัดดีสู่ผู้สู่คน มื้อนี้ยายสิเก็บ มาชมสวนดอกไม้ สิมาเก็บหญ้าเอ็นยืด เบิ่งผักถืกฝนพี่น้อง ฝนตกดิ ต้นเค้ก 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 ผักอันนั้นก็ท่าบ่งามดอก ยายบ่ได้ค่อยสนใจเด้พี่น้อง ถ้าผัดใส่อันเห็ด เห็ดนางไก่แหม นี่กำลังงาม สะระแหน่ก็งามพี่น้องเอ้ย ใส่ลาบหมู ลาบไก่พี่น้อง ลาบหมู ลาบไก่ นี่บ่เพิ่นเอิ้นน่ะ หญ้าตั๊กแตน บัดยายไปซื้อมา บัดยายไปซื้อมาเพิ่นว่าเป็นดอกไม้เด้ มันแม่นบ่ หญ้าตั๊กแตนบ่ ยายไปซื้อมาเนี่ย เม็ดมันตกลงแต่ปีที่แล้ว เป็นดอกไม้แหมพี่น้อง เบิ่งผักสะระแหน่ หญ้าเอ็นยืดพี่น้อง ก่อนสิออกไปเก็บเห็ด ฝนตกรินใส่ เพิ่นงาม ยายสิเอาไปปั่น ปั่นแล้วก็เอาไปแช่แข็งไว้ ใส่ขวดไว้ ถ้าแกงใส่เห็ดหน้าหนาวพี่น้องเอ้ย ซดน้ำโกกๆ มีแฮงยาวๆ แทนน้ำยานางเด้อ มันสดๆ ขุ่นๆ เขียวๆ ตัวผู้ตัวแม่ก็ปั่นใส่นำกันได้พี่น้อง อันนี้ตัวแม่ นี่ใบนี่ อันใบยาวๆ ตัวผู้ นี่ดอกเพิ่น ดอกตัวผู้ อันนี้ดอกตัวแม่เป็นจั่งซี้ ปั่นใส่นำกันได้เบิดพี่น้อง หญ้าตัวแม่ละหั้งขุ่นดี ยายเห็นมันงามแหม ได้โอกาสเก็บปั่นแล้ว ข้อยสิไปเก็บเห็ดพี่น้อง มื้อนี้วันจันทร์อาจสิส่งวันอังคารเด้อคลิปพี่น้อง ไปส่งลูกชายแล้ว ฝนตกรินเด้มื้อนี้ เช้าวันจันทร์ ฝนตกริน ตกใส่มาใส่เห็ด แดดสามมื้อสี่มื้อฝนตกมา โอ้ย กล้องกับมือบ่ไปนำกันเด้อ สามัคคีกันนี่เป็นหยัง ฮะ บ่สามัคคีกันตั๊วนี่ ตัวแม่ก็เอาไปนำ ตัวผู้ก็เอาไปนำ ได้นำกันเบิดพี่น้อง ถืกฝนเพิ่น ปั่นแล้วจั่งค่อยสิออกไปเก็บเห็ดพี่น้อง ไปส่องเบิ่งเห็ด สิได้อิหยังแหน่ ปีนี้สิเป็นจั่งใด เห็ดเผิ่งยายออกทีหลังหมู่เด้อพี่น้อง เบิ่งซุกกินี่พี่น้องเอ้ย เอาไปขั่วใส่ไก่ เอาไปขั่วใส่กบใส่ไก่ นี่ อันนี้ตัวผู้ ตัวแม่เป็นใบมุ่นๆ เบิ่งดอกเพิ่นเปียง ดอกตัวผู้เด้ ดอกตัวผู้ ดอกไม้ ฝนตกลงมื้อคืนนี่ ไก่เยิน โอ้ย หักพี่น้อง ยายสิเอาไปใส่แจกัน อันนี้ก็หักล้มระเนระนาด ฝนตก สิเอาไปใส่แจกัน แต่เสียดายแท้ โอ้ย เบิ่ง ดอกไม้งามๆ หัก เห็นบ่พี่น้อง ว่าลมมาฝนตก ดอกไม้หัก จัดการใส่แจกันซะเลย นั่นน่ะ กล้องยายหน้ากล้องเป็นขาวๆ บ่ใส มื้อไปปั่นจักรยานแหม พ่อใหญ่ถือ ตกแตก แต่ว่าโทรศัพท์บ่แตกหรอก สิเป็นหน้ากล้องอันแก้วแตก ยายสิไปเปลี่ยนใหม่ก่อนพี่น้อง ก็ย้อนยายสังเกตเบิ่งคือเป็นขาวๆ เว้าให้พี่น้อง เบิ่งพี่น้อง สวนผัก อันโรงเรือนผักแหม ยายปลูกทั่วทีปทั่วแดน ฮกๆ แน่พี่น้อง แต่เพิ่นก็มักจั่งซี้ล่ะหวา ต้มบักแหนบบ้านเฮาสิได้กินบ่พี่น้อง เบิ่งบักแตงเด้อ ว่าต้นผักเสี้ยน ในผักเสี้ยนพี่น้อง มันบ่ขึ้นดอกอยู่บ้านเฮา ยายก็บ่รู้คือกัน เมืองไทยเด้ เอาไปปลูกไปหว่านแล้วก็บ่ขึ้น บ่งามคือจั่งซี้ เนี่ย ผักเสี้ยน เบิ่ง เพิ่นขึ้นเป็นกองามๆ บัดเอาไปหว่านเมืองไทยมันคือบ่ขึ้น เบิ่ง เนี่ย ยายก็สะออน เบิ่ง เป็นเหง้าอยู่ ผักเสี้ยนเด้นี่ ผักเสี้ยนฝรั่ง ยายไปหว่านเมืองไทยบ่ขึ้น อยากได้อยู่ติพี่น้อง มันบ่ขึ้นแหม บักแตงกลับมาบัดนี้ บักแตงบ้านเฮาเด้พี่น้อง เป็นทุกข้อ เห็นบ่ ถ้ามาเบิ่งว่าเพิ่นสิเป็นทุกข้อคือยายว่าบ่ บักแตงข้างบ้านเฮา บักแตง อันนี้บักแหนบ ผักอีตู่โหระพา สิเด็ดยอด โอ้ย กำลังงามผักอีตู่ เอาอันนี้ออกจากเพิ่นก่อน มันสิดกออกซะเปียง มันหลายต้นอยู่บักแหนบแหม เอาออกบ่ เกะกะผักอีตู่ สิมาเด็ดยอด หมกใส่เห็ด อันนี้ก็กำลังงามพี่น้องเอ้ย ผักไทร ต้องยาก บ่ได้เฮ็ดค้าง หั่น ผักอีตู่โหระพากำลังงาม มะระผักไทร ต้นเดียวก็เหลือกินล่ะพี่น้อง สะออนหมากแตง เห็นบ่ หมากแตงจ้ะ หมากแตง กำลังงาม กินนำบ่ทันนี่ ใส่เพิ่นเป็นหน่วย เห็นบ่ เป็นทุกข้อ อยู่ในโรงเรือนผักฮ้างๆ พี่น้อง โรงเรือนผักฮ้างแล้วเด้อ เพิ่นส่องฝนตก เพิ่นว่าฮ้างเบิดแล้ว เป็นฮูเป็นหยังไปจั่งซั้น ฮ้างเบิดแล้วเบิ่ง ก็พอปลูกอยู่พี่น้อง ฮ้างๆ จั่งซี้ล่ะเบิ่ง บักแหนบบ้านเฮามันจั่งใดก็ได้ ปลูกตามแบบธรรมชาติของมัน แล้วแต่มันสิไปพี่น้อง ขออย่างเดียวว่าหดน้ำเหง้ามัน แล้วแต่เพิ่นสิไป เด็ดยอดเกิน เด็ดยอดให้เพิ่นแตก นี่ก็เด็ดยอดอีก เด็ดยอดให้เพิ่นแตกเนาะ แตกหน่อแตกแหนงออก เพิ่นมักฮกๆ สิละเบิ่งทรง โรงเรือนฮ้าง บ่เป็นหยัง ปีนี้ยายบ่มีเวลาปานนั้น ไปหั่นไปนี่ ไป คือจั่งพี่น้องเห็นน่ะพี่น้อง ปีนี้ยายบ่เน้นปลูกผัก ปลูกไว้แต่พอกิน โรงเรือนฮ้าง พ่อใหญ่ว่าสิเปลี่ยนให้ ว่าบ่เปลี่ยนพ่อใหญ่ ข้อยบ่หมั่นปีนี้ปลูกผักว่าซั่น ตามใจเพิ่นนะ ลาวซื้อมาแล้วว่าสิเปลี่ยนให้ ก็เลยว่าบ่เปลี่ยน เอาจั่งซี้เกินว่าซั่น ฮ้างๆ จั่งซี้ล่ะว่าซั่น อันเบิ่ง กำลังเป็นหน่วยพี่น้อง บักแตงบ้านเฮานี่ล่ะ แตงข้างบ้านเฮา พอได้อยู่ได้กินพี่น้อง บ่ปลูกหลาย บ่หมั่นปีนี้ ปีหน้าจั่งค่อยว่ากันใหม่ คิดหลายอย่าง ก็คิดนำแน่ล่ะ โควิด ลูกเต้าลูกหลานสิอยู่สิกินจั่งใดเนาะพี่น้อง คิดนำลูกนำหลานนำเต้าไป หลายทางยาย อันนี้ผักใส่สลัดฝรั่ง ผักอีตู่กำลังงาม สิพาพี่น้องไปปั่นอันหญ้าเอ็นยืดเบิ่งเกินพี่น้อง น้ำขุ่นดีๆ พี่น้อง เห็นบ่ แทนน้ำยานาง แกงเห็ดนี่ หน้าหนาวพี่น้อง แช่ตู้เย็น แช่แข็ง ช่องฟรีซไว้ ใส่ขวด แล้วก็เอาฟองเนี่ยออก เอาฟองเพิ่นออก เอาถิ่ม เอาฟองเพิ่นออก เพิ่น แทนน้ำยานางพี่น้อง ฉุกเฉิน เป็นหญ้าเอ็นยืดตัวผู้ตัวเมีย ปั่นใส่นำกันได้พี่น้อง เอาฟองออก เห็นบ่ น้ำขุ่นๆ ซดฮ้อนๆ แกงเห็ดเผิ่งพี่น้อง หน้าหนาว เมืองหนาวเฮาเนาะ เอาฝากวด ลงฝากวด ถิ่มไปใส่ลูกพี่น้อง เห็นแล้ว วิธีเอาใส่ช่องฟรีซพี่น้อง ช่องฟรีซแช่แข็ง เอาไว้กินนานๆ ให้บีบกวด พ่อใหญ่สอนยายเด้ ทีแรกยายบ่รู้ ให้บีบกวด บีบจั่งซี้ ถ้าบ่บีบ ถ้าเฮาใส่เต็ม บัดยามเพิ่นแข็ง เพิ่นสิฟูออกอยู่ในอันช่องฟรีซ เพิ่นสิ คล้ายๆ ว่าเพิ่นสิระเบิดออก ทู่ออกนะ เวลาเฮามันแข็ง ถ้าบ่ให้มันระเบิด เฮ็ดจั่งซี้ บีบกวด บีบ เอาฟองออกจักหน่อย เอาฟองออก บ่ออกก็ได้ สิออกก็บ่ออกเนาะ ฟองก็ได้ นี่ บีบไปพี่น้อง บีบแล้วก็ปิด ปิดแน่นๆ นี่เห็นบ่ ให้เพิ่นเป็นลักษณะแบบนี้ แปๆ เห็นบ่ เบิ่งทางข้าง เพิ่นสิแป แล้วแช่ช่องฟรีซไว้ เพิ่นจั่งค่อยสิบ่ระเบิด ถ้าบ่บีบเพิ่นสิระเบิด แช่ช่องฟรีซไว้ถ่ากินนานๆ หน้าหนาว หิมะตก ก็เอาเห็ดออกมาแกงกับเห็ดเผิ่ง เห็ดอุลัวอุลัว ใส่ข้าวคั่ว ใส่ผักอีตู่ โอ้ย เว้ามาแล้วแซ่บ อยากเด้พี่น้อง เบิ่ง ยายเฮ็ดไว้ทุกปีพี่น้อง หญ้าเอ็นยืดตัวผู้ตัวเมียผสมกันปั่นเลยจ้า ได้แล้วขวดหนึ่ง อันนี้ยายก็สิปั่นต่อพี่น้อง นี่ ก็สิปั่นต่อ ยายก็สิขอจบคลิปส่ำนี้เนาะจ้า มาเล่าสู่พี่น้องฟัง หญ้าเอ็นยืดตัวผู้ตัวเมีย ลักษณะหญ้าเอ็นยืดตัวเมียพี่น้อง ตัวเมียดอกเพิ่น บ้านเฮานี่แพงแล้วเด้ มีคนเอาไปปลูก แต่ว่าเพิ่นปลูกขาย ชั่งกิโลขาย เพิ่นว่าเป็นยาเนาะ แพงอยู่บ้านเฮา นี่ อันนี้หญ้าเอ็นยืดตัวเมีย เบิ่งดอกเพิ่น หมากเพิ่นนี่ เอ็นยืดตัวเมีย อันนี้ลักษณะของเพิ่นสิเป็นตัวผู้ แต่ว่าต้นน้อยอยู่ บ่ทันมีดอก ตัวผู้ ตัวผู้ อันนี้ดอกตัวผู้ เพิ่นสิยาวๆ จั่งซี้ ดอกตัวผู้ ก้านยาว ตัวผู้ก้านยาว นี่หมากเพิ่น ยายก็เว้าสู่พี่น้องฟังแค่นี้เด้อจ้า ขอบคุณสุผู้สุคนพี่น้อง ที่เข้ามารับชมยาย พ้อกันคลิปใหม่จ้าพี่น้อง ถูกเลขหมานๆ เด้อมื้อนี้ สุผู้สุคนพี่น้อง โชคดีหมานๆ ถืกลอตเตอรี่รางวัลที่ 1 ให้อยู่ดีมีแฮงสุผู้สุคน หวัดดีจ้า ขอบคุณค่ะ